자, 요 32번이 이제, 그거죠. 근데 32번은 늘 말씀드리지만 빈칸 아닙니까? 빈칸은 제일 마지막에, 어, 이제 답이 웬만하면 있습니다. but부터 나오죠? 그리고 이게 아마 but일 수도 있고 and일 수도 있고, 그죠? 세마이콜론은 and but also for yet no를 대신해서 이야기가 나오죠. 그러면서 이제 뭐가 나오는가 하면 we understood라는 말이 나오고 we understood that이 나오죠. 그러면서 we know that 나온단 말이에요. 그러면 이거 같은 얘기를 웬만하면 하는 건가? 물론 다를 수 있죠. 우리는 다음과 같이 이해하고 또한 또 다르게도 이해한다도 되는데 뭐 일단은 직관적으로 다음 같은 것을 안다. 그리고 다음 같은 아는 것을 한 번 더 얘기한다도 될 수 있죠. 근데 이제 보면 잘못된 아이디어래요. 그러니까 뭔가 오너십이 있다. 그러니까 프로퍼티 이게 재산이다. 이거 내 거다. 네 거다라고 하는 것은 잘못된 생각이고 그것은 이 한계라든지 컨스트레이니까 뭔가 제한되는 것을 부과한다. 그래서 뭔가 표현에 있어서의 좀 조야하고도 그렇게 풍성하지 않은 형태의 어떤 표현을 하게 된다. 나쁜 이야기죠. 그럼 뭐다? 이것은 오너십과 프로퍼티는 그러면 안 돼라는 이야기죠. 그러면 여기서 but부터 나오니까 그 but 앞에는 여기에서 보면 뭐가 나오는가 하면 이래 나오죠. 그죠? When seen through the lens of culture as a property니까 아까 말했듯이 이 프로퍼티로서의 이 문화의 렌즈를 통해서 본다면 그러면 이제 무슨 얘기가 나올까요? 요걸 제대로 읽었으면 프로퍼티 그러니까 문화라는 것은 소유할 수 있고 재산인가? 라고 얘기하면 이거 뭐가 잘못됐겠네 라고 할 수 있죠. 그죠? 그럼 이러한 피규어는 모양, 인물, 숫자를 얘기하는데 여기서는 사람들이죠. 왜냐하면 여기 보면 이게 다 사람들 아니에요. 그죠? 그 초대받지 않은 사람들 또는 여기 나오죠. 도용하는 사람들, 도둑놈들이죠. 그죠? 그러니까 문화를 갖다가 하나의 재산으로 보게 되면 문화를 차용하는 그 사람은 이제 도둑놈이 되는 거죠. 그런데 그게 그러면 결국에는 갈라파고스인가요? 왜 있잖아. 서로 네트워크를 이루어서 이렇게 더 풍성하게 이렇게 발전하지 못하고 왜 고립되어 가지고 왜그 되어 있는 그 얘기죠. 그죠? 고립은 좋지 않고 네트워크를 이루라라는 얘기가 요거를 읽고 바로 이야기가 되지 않겠는가? 그리고 이 문화라는 것이 아마 문화죠. 그죠? 그 it is crafted니까 이게 어떻게 만들어지는가 하면 not only A 뿐만 아니라 그러니까 이 여기에 보면 인디비듀얼의 어떤 그 살아있는 어떤 경험으로부터 이제 만들어질 뿐만 아니라 요 차용되어진 형태. 그죠? 그렇죠. 그러니까 이게 뭔가 한 사람이나 아니면 어떤 특정한 고유한 문화가 있는 것이 아니고 이게 뭐야 돼요? 서로 공유되어져야 되는 거죠. 그죠? 공유되어야지 articulate their experience. 그러니까 이 차용한 사람들은 어떻게 되죠? 그 자기의 경험. 그러니까 우리 한국인이 어떤 문화를 뭐 한식 문화, 그죠? K푸드에 관련된 걸 했지만 여기에다가 이제 미국인들이 그 K푸드의 자기만의 새로운 방식으로 그 경험을 갖다가 따박따박 이렇게 표현할 수 있죠. 제가 한 20년 전인가요? 미국에서 그 김치 박람회 쪽을 한번 이렇게 방문한 적이 있었죠. 그죠? 근데 이제 미국 사람들이 거기 뭐죠? 되게 특이한 게 있었는데 뭐더라? 김치에 초콜릿을 와, 예, 가미를 해가지고 이거 예 맛있다라고 하면서 예. 완전 새로운 방식으로 그 김치에다가 초콜릿을 갖다가 가미해서 만드는 예 아주 예 독특한 것들을 보면서 야 그리고 근데 이제 한 번도 거기에 관련된 이야기가 없죠. 그 말은 뭐죠? 새로운 방식으로 만들었는데 결국에는 도태된 어떤 그러한 그 케이스 오브 스터디가 아닌가 이래 봅니다. 그럼 요렇게만 읽어도 답은 이걸 수밖에 없죠. 그렇죠. 나머지 거는 다 같은 얘기를 좀 하는 것 같아요. 그렇죠. 어, 그 문화적 아이덴티티를 뭔가 이제 손상시킨다가 아니고 이게 손상시키는 게 아니고 네트워크를 이루어서 뭔가 가야 된다라고 하는 거죠. 그러니까 이렇게 자기 거로만 강조하게 되면 제한적이게 된다.
풍성하지 못하게 된다니까, 그걸 반대적으로 이야기가 나온 게 여기까지 아니에요. 그죠? 그래서 만약 모르겠다면 여기서 여기까지가 전혀 요 결하고 좀 다르죠. 2번, 3번, 4번, 5번이 다 같은 결이에요. 보시면 문화적 아이덴티티를 손상시키는 것이 보로잉이다, 차용하는 것이다. 그래서 하지 마라. 뭐 이런 거. 그리고 태어난 사람들에게 속한 것이다. 계속 제한적인 얘기를 하죠. 그죠? 오너십이야말로 이제 어떤 프레저베이션, 그 문화의 어떤 보존을 갖다가 보장한다라든지 어떤 아티스틱 오리지널리티에서 이런 어떤 미적인 독창성을 갖다 프로모트하는 것은 결국에는 바운더리가 있어야 된다. 그 어때요? 2번부터 5번까지가 같은 이야기를 하죠. 그 전체적 문장이 해석이 안 되면 이렇게 보면 완전 결이 다르게도 답이 1번을 그냥 알 수 있을 수도 있습니다. 실제로 좀 그런 그죠? 이야기도 있습니다. 자, 이렇게 해서 네 문제를 일단 먼저 이제 좀 다르게 색다르게 풀기. 근데 뭐 색다르게 풀기보다는 제가 평소에 계속 강조한 거죠. 수능 문제의 이러한 패턴일 때는 항상 여기서 답을 도출하게 되면 빠르고 정확하고 그래서 한편으로 이게 그 수능에 있어서의 어떤 백도어가 될 수 있다까지 제가 지금 주장하고 있는 거죠. 자, 그래서 오늘은 여기까지 하겠습니다. 자, 끝. 수고하셨습니다.